បងប្អូនរួមជាតិជាទីគោរពប្រពន្ធស្ថានភាពប្រទេសជាតិខ្មែរយើងនៅក្នុងនេះជាប្រដ្ឋខ្មែរដែលស្គាល់ទីកម្រិតអក្រក់របស់មេដឹកនាំប្រទេសកម្ពុជាក្នុងថ្ងៃនេះច្បាស់លាស់នោះបានឃើញស្គាល់នៅផ្នែកថាលេខឆានហ៊ុនសែនកំពុងតែខំរុញច្រានមេដឹកនាំកម្ពុជានេះយើងឲ្យទៅជាប់ជាមួយនឹងប្រទេសកុម្មុយនីស្តចិនក្រហមដ៏មហិមាដោយសម័យសម្តេចនរោត្តមសីហនុនៅពួកខ្មែរក្រហមពលពតរហូតមកដល់ប្រទេសកម្ពុជាត្រូវបានតបយួនឈ្លានពានចំនួន200,000អ្នកដេញឲ្យរត់ទៅដល់ប្រទេសថៃតាមល្បិចវិទីយកទឹកដីកម្ពុជានៅឆ្នាំ1979នោះឯងនៅក្នុងយុគដ៏ខ្មៅងឹតជាមួយទូអង្គសម្តេចនរោត្តមសីហនុក្នុងខ្មែរក្រហមដល់ចិនចៅចំនួន3ឆ្នាំ8ខែនិង21ថ្ងៃកន្លងមកនោះបងប្អូនបានជួបនៅមហាសោកនាដកម្មសពមែនសពយ៉ាងអស់ហើយខ្ញុំមិនបាច់លើកយកមករៀបរាប់ដដែលវិញទេពេលនេះខ្ញុំគ្រាន់តែបញ្ជាក់យ៉ាងខ្លីថាមហាសោកនាដកម្មដ៏ជូរចត់ទាំងឡាយនោះយើងមិនអាចបំភ្លេចបានឡើយពិសេសការអត់ឃ្លានការឈឺចាប់ទាំងផ្លូវកាយនិងផ្លូវចិត្តដែលត្រូវពួកបិសាចខ្មែរក្រហមបំពានលើសិទ្ធិសេរីភាពវិស័យយើងជាមនុស្សមិនស្មើទៅនឹងសត្វនិរិឆានផងពិតមែនតែរឿងរ៉ាវដ៏សោកសង្រេងទាំងឡាយវាបានកន្លងផុតទៅមែនតែស្នាមរបួសបេះដូងវានៅតែស្ថិតជាប់ជារៀងរហូតបងប្អូនរួមជាតិខ្មែរខ្លះក៏មានចិត្តព្រៃអរឡើងវិញដោយបានឃើញពួកយួនចូលមកជួយដេញវិស័យខ្មែរក្រហមចេញពីកម្ពុជាតែនេះជាការយល់ច្រឡំធំមួយបែបទៀតសំដោយពីចាស់ថារួចពីត្រង់មកជុងនឹងអន្តៈទៅវិញនេះជារឿងចាក់ស្ដែងក្នុងរបបយួនគ្រប់គ្រងប្រជាប្រដ្ឋខ្មែរជាកន្លះនេះអ្នកបានត្រូវស្លាប់នឹងកំណែងក៏5ជាផែនការរបស់យួនដែលចាប់បញ្ជូនខ្មែរឲ្យទៅកាប់ព្រៃធ្វើរបងការពារព្រំដែនខាងលិចជន់មីនស្លាប់ជួបនឹងជំងឺគ្រុនចាញ់និងអត់អាហារបរិភោគឡាហើយផតាជាក់ស្ដែងចាប់ពីឆ្នាំ1979 1982 1983និង1985យួនបានបង្ខំកម្ពុជាធ្វើសន្ធិសញ្ញាដែលជាហេតុធ្វើឲ្យកម្ពុជាខាតដែនសមុទ្រទៅយួន40,000គីឡូម៉ែត្រដុល្លារព្រមទាំងកោះត្រល់និងកោះកញ្ចក់តែសិង្ហុនប្រទេសសង្ហបុរីហើយបានបាត់បង់ដែនគោកដល់ទៅ6,000គីឡូម៉ែត្រដុល្លារហើយបន្តដល់ឆ្នាំ2005ឌីរិឆានហ៊ុនសែនបានបង្ខំស្ថាប័នទាំង5ឲ្យធ្វើសន្ធិសញ្ញាខុសច្បាប់ពីឆ្នាំ1979 1982 1983 1985ទៅជាសន្ធិសញ្ញាត្រឹមត្រូវតាមច្បាប់តាមសន្ធិសញ្ញាបំពេញបន្ថែម2005ទៅវិញនេះជារឿងអាស្រក់បំផុតនៃលេខាហ៊ុនសែនបានធ្វើតាមវិជាយួននោះនៅក្នុងរយៈពេលយួនត្រួតត្រាយួនបានដាក់ជំនាញការយួនត្រួតត្រាតាំងពីមូលដ្ឋានភូមិឃុំស្រុកខេត្តរហូតដល់គ្រប់ស្ថាប័នរដ្ឋដូច្នេះរដ្ឋាភិបាលកម្ពុជាគឺនៅក្រោមខ្សែញាក់របស់យួនទាំងស្រុងម្ល៉េះហើយគឺយើងឃើញលេខាហ៊ុនសែនផ្ដល់ដីសម្បត្តិសេដ្ឋកិច្ចបាទសូមបង្ហាញវិចារតាមវចនានុក្រមរបស់សម្តេចសង្ឃរាជជួនណាពាក្យសម្បទានគឺនៅភាគទីទំព័រ1290មានន័យថាឲ្យដាច់សម្បត្តិវងចរវិញឲ្យទៅក្រុមហ៊ុនយួន3លានអេកតាដាំដើមកស៊ូមានឆានតែបើកដៃឲ្យមានគុំជនយួនចូលមករស់នៅរាប់លានអ្នកមកតាំងទីលំនៅនៅពាសពេញក្នុងទន្លេនៅស្ទើរពាសពេញក្នុងព្រះរាជាណាចក្រកម្ពុជារួចថែមទាំងធ្វើអត្តសញ្ញាណប័ណ្ណឲ្យយួនរាប់លានអ្នកអាចបោះឆ្នោតជំនួសវាសនារបស់ប្រជាពលរដ្ឋខ្មែរទៅទៀតលើសពីទង្វើក្បត់ជាតិដូចខ្ញុំបានជម្រាបខាងលើនេះនេះជាលំសែនបានប្រៃកំផ្លាយសម្បត្តិធម្មជាតិខ្ទេចខ្ទីពីប្រទេសមានព្រៃឈើដែលស្រស់បំប្រងពី 73% នៅម្ដង 20%
ายคลายตัวชีวิตรอเฮาถามมาชายเกียรติดามทำไมสมบูรณ์เฮียไอ้แล้วโรคตะกูลไตรตัวเตียนซึมจังหวัดพองไอ้ไรสับปัญญาตามไอ้กระซ่า global วินัยมาในเรื่องทารีชาวสายมันโลกสิทธิอภัยสมบัติแต่ได้ใส่สับยางกับผู้ดีริชาในมันโลกเมียนบังฮองใดเลยนี่เยรูมวิ้งดีริชาในมันดึกน้อมปฏิกรรมปิจิเชียงตามสัจนามกลอมนี้คือแต่บินเนี่ยเชียงการิจมรานปฏิจิตรวมลุ่มรื้อตื้อขมิ้นสองสหายแต่สัตว์เรียนชาณิบายจะมีนำนวดเองอ้างประเฮืองกองกายฝืนจะรัดจะลักบักบายตัวโรคเรื่องสับแบบสับอย่างโรคและหนอสมุกครุกฝืนสาวตนากรรมฉบับกันละปะหกอมปีอุตมกติในฉบับหลักต่อมนึงโครงการรวมลีกันนะป้าสงกรานต์และเมียนตะเคียนโทรทัศน์ไม่เลียนนะคอนโทรยกตัวใจเอากันนะป้าตัวตายและเมียนตะเคียนโทรทัศน์บอกเอามือสลับฟองลูกตัววิ่งนิสตตะชีวิตีรวมลูกเลือดบั๊บและดิพบลูกมันได้มาช่วยประเทศต่อเลยตายกูสลายนะดีริชาฮงไซน์บานรวมลีกบั๊บกุมปูตัวหายหนึ่งทัวร์ไอ้กัมพูชีวินเนสติกซัมอ๋อได้ไม่ได้ลายเดียริชานี่มันโปร่งดอกทุนท้อยหายตุกอันเนสในอาชีพีลางมองช่วยสร้อยสร้างปฏิเนียดมาดอกเดิมเนื้อชุมพุกปัญหาดอกแสนกรุ๊ปกรีดนี่เนื้อเงียนบองปูนขมายมือจำนวนบานเป็นเชิงกำหนดถ้าสนาอ๋อแล้วในยุบายเป็นชกซึ่งเตรียมเพื่อสมัยนองกามันจูชนำมาตามตัวสนาระบอกย่อมโยคืนถาเพียกที่ตั้งปีคือสังกรชีตหนึ่งคางกันอภิจิชนดำเนินเดริชานหงษ์แทนที่อาแกะแม่กุฏินี้มันมีโรคดำหลอกสลายโรคโฮดดำเนียนกาบรรชบเพื่อสังเตรียมเตรียมสังใจมาหนุ่มเต้โดยบอกโอ้บางเคยสลับเฮาถาเดริชานหงษ์แทนบางเหมือนเจ้าจูนจนรวมเชียร์ขมารวยเฮาถาบางกี้นี่เย็นจมูกปูกมันเชียร์คือกันอภิสังกรชีตคือครูนเกจิชัยนิบาลที่ในสารเดริชานมสารที่โยธาเกี่ยบาลชนะรุ่ยบอลห้าที่มันมัดโยกจัดโยกคลั่งมาไว้จมูกกันนะป้าสงกรูชีดมาต่อติดได้แต่กันนะป้าสงกรูชีดวิ่งและบังคับจัดคำสวัสดิ์จูบอันตรายเกิดได้จังจูบจมูกนั่งเกลี้ยงจับปนก็ได้คือครองกูบังนอโรคดำนอสลายและซ้ำเทวิธีคือการประกวดหรือการประกอบประกาศเอาไปเชื่อประคมายกรมสมบัติชนเอาองค์กรเป็นฝ่ายเดริชามสายบรรทออการดำเนินงบก็ชี้การตรมตรมงพดคือประมาณที่สังเตรียมเพียสันใดโดยการเดริชามสายพร้อมไปชี้ไปเจ้าหนุ่มลายตามตัวสนาระบักยมโยกขึ้นถามต่อดำเนินการนี้ไปเชื่อประคมายเราแต่รูปรวมที่จะลงมวยน้อมขึ้นกระดูลรุมล้มคณะปฏิจจชนนี้เอาดูลลุ่มเกิดยืมอาช่วยไม่ได้กัมพูชีบานรวยที่ระบบเมริชานท้องหนึ่งบ้านรวยที่อนาคตมียุ่มทำไมเมียนจันหนึ่งยวนแต่งที่บ้านมายืมบรรดาจุกเอาเมริชานลงสายดักน้องประเทศเกิดยืมแต่มุ่ยอนาคตลูกกัมพูชีในยืมนั่งเตาวินเนี่ยแต่งคนเทียนทำเกียรติวินเนี่ยแต่งตึกได้ครั้งเล็กนั่งทางการจนคิดมรดิหนึ่งคิดโจมมหุนเอาเปียกเป็นเลยประเทศยืงยางอันนาสัปไตยเอาขมายืงหนึ่งคลายไปที่ชนเพียติดเลยในกำแพงระมัดรวมยืงดาวเชียงมันรุ่ยลายดาวปีนหายบอกอุ้งรวมคิดยืงหรือครูนก็เลยรุ่ยจะมาดองส่งบอกอุ้งมือวิสนาบอกอุ้งขมายกันชีพรามระบายยืงชีพมรุ่งสับไงนี่หมู่ที่ดอกคือจุนจิบยุนหนึ่งจันโจมอกดาวเสรีโดยสอบไงนี้มายืมเย็นหลักนาลบโมกมันแจ้งโรคเรื่องหนึ่งจนมรติก็ตั้งกันนอนเนียร์คุยกันหาสรกเตอร์ปฏิทัยกันไปจราลาจราลาหายมาเมียนนี้ดักน้อมแบบเดริชันแต่นิลุประชีพรัฐมายืมนอนเนียร์จึงออกตีปฏิมังคารดูชนะบ่าวบ่าวอุ้มลำปลอมเพี้ยกลุ่น
ำเละเดริชาทั้งสายนี้อ่อนตอนปีเตมีตะภูมิกันปีเจียระบาดยืนหนึ่งเมียนครุฑนะดอกสายจิ้วนึ่งมันอาจจะเรือคลวนรวยปีมังบอร์ติดลอยเกียร์มันดูดลอยปีนี้ยมเมียนแต่ปีมือเคลียร์ได้แล้วได้ถากมาไอ้กราวลาบ้ามันตรงกราวปีมันช่วยคอยครองปีชีวิตยืนออกนี่เราจับเอาอีกมาเท่ากับวิชุกมาที่พบโลกเรียบเรียงคือมองบนน้ำที่รัฐมนิสตาสารามริกดาวจิกได้กรุกระบาหนึ่งกำลังจะสมัครตัวมาคนในโคมชุมเรียบเรียง